అల్ ఫాహం చికెన్ బిర్యానీ అండి. ఇది నార్మల్ చికెన్ అయితే కాదు. అల్ ఫహమ్, ఫహమ్ అంటే ఏంటంటే అరబిక్ వర్డ్‌లో కోల్ అని అర్థం అనమాట. బొగ్గు అనమాట. దాని మీద కాల్చిన స్టీక్‌నే మనం అల్ఫామ్ చికెన్ అంటాం. ఇది రకరకాల మీట్‌తో చేయొచ్చు. చికెన్ గానీ, గోట్ గానీ, షీప్ గానీ, బీఫ్ గానీ. బట్ నేను బీఫ్ తినను కాబట్టి మనం చికెన్ స్టీక్ తీసుకున్నాం. ఈ చికెన్ స్టీక్‌లో అల్ఫామ్‌లో ఏంటి స్పెషాలిటీ అంటే హిమాలయన్ సాల్ట్, కాశ్మీరీ చిల్లీ, గ్రీక్ యోగర్ట్‌తో మరికొన్ని హెర్బ్స్, స్పైసెస్ బాగా యాడ్ చేసి, మిక్స్ చేసి దాన్ని బాగా మ్యారినేట్ చేసిన తర్వాత ఇది బాగా టోస్ట్ చేసి గ్రిల్ చేస్తారు. దాన్నే అల్ఫామ్ చికెన్ అంటారనమాట. ఇది చికెన్ అయితే అల్ఫామ్ చికెన్, బీఫ్ అయితే అల్ఫామ్ బీఫ్, మటన్ అయితే అల్ఫామ్ మటన్ అంటాం. దీనికి రకరకాల రైస్ ఐటమ్స్ ఉంటాయి. మనం దీనికి ఒక మంచి జాఫ్రాన్ రైస్ తీసుకున్నాను. దాంతోపాటుగా ఒక మంచి టమాటో పేస్ట్ ఇస్తాడు. దాంతోపాటుగా ఒక థిక్ గ్రేవీ ఇస్తారు. ఈ కాంబోలో కనుక తింటే చాలా బాగుంటుంది. మీరేమైనా అరబిక్ రెస్టారెంట్కి వెళ్తే అల్ఫామ్ డిష్ చేయండి. మీకు చాలా టేస్టీగా ఉంటుంది.